އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ މި އަޅުގަނޑުގެ ނަން ވިހިވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަކަށް ހުށަހަޅުއްވަން ރައީސް ނިންމެވި ފަހުން ފުރަތަމަ މި ނޫހަކަށް ދޭ ބަސްދީގަތުން މި. ވަރަށް ބޮޑަށް އުފާކުރަން މި ތިބޭފުޅުންނަށް ފުރަތަމަ މި ބަސްދީގަތުން ދެވޭތީ. އެއާއެކީގަ އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް ﷲ އަށް ޙަމްދު ކުރަން އަޅުގަނޑު މިފަދަ މި ކަމެއް މަގާމެއް އަޅުގަނޑަށް ލިބޭނެ މިންވަރު ކޮށްދެއްވީތީ. ދެން އެއަށްފަހު ހަމަ އެންމެ ބޮޑަށް އުފާވަނީ ދެން މި ތި ވިދާޅުވިހެން ރައީސް އަޅުގަނޑަށް އިތުބާރު ކުރެއްވީމަ. އިނގޭތޯ؟ ދެން މި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑާ އެކީގަ ވަރަށް ގިނަ ދުވަސް ވަންދެން މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. ގާތްގަނޑަކަށް ވޭތުވެގެން ދިޔަ 12 ވަރަކަށް އަހަރު އަޅުމެން ދެމީހުންގެ ވަރަށް ގާތް ގުޅުން އޮތް. ސިޔާސީ ކަންކަމުގަ މަޝްވަރާ ކުރުމަށް، އަދި އަޅުގަނޑުގެ ފަރާތުން ވެސް ލަފާ ހޯދުމަށް، އަޅުގަނޑު މުޢިއްޒުގެ ފަރާތުން ވެސް ލަފާ ހޯދުމަށް، މި ވަރަށް ގާތް ގުޅުމެއްގެ ތެރެއިން ބަދަހިވެގެން އައި އެކުވެރިކަމެއް އަޅުމެންގެ ތެރޭގަ އޮތީ. ދެން އެހެން ވެފަ މި ފަހަރުގެ ރިޔާސީ އިންތިޚާބަށް ރައީސާއެކު މަސައްކަތް ކުރި. ދެން ޚާއްޞަގޮތެއްގަ ވޭތުވެގެން ދިޔަ 5 އަހަރު އަޅުމެން އިދިކޮޅުގަ ތިބިއިރު، ލީޑަރޝިޕްގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް ޑޮކްޓަރ މުޢިއްޒު، މިއަދުގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަކީ. ދެން އޭރުގަ ރައީސް ޔާމީން ޖަލުގަ ބަންދުކުރުމާ ގުޅިގެން ދެ ޕާޓީ ހިންގުވަން އެންމެ އިސްކޮށް ހުރީ އަޅުގަނޑު. އެހެންވީމަ އަޅުގަނޑާ އެކީގަ މަސައްކަތްކުރި ބޭފުޅުންގެ ތެރެއިން ބޭފުޅެއް ޑޮކްޓަރ މުޢިއްޒަކީ. އޭރުވެސް އަޅުގަނޑު ވަރަށް އިތުބާރު ކުރައްވާ. ދެން އަޅުގަނޑަށް ސިޔާސީ ހަޔާތުގަ މިހާތަނަށް ދިމާވި ބަހުގެ އިތުބާރު އެންމެ ބޮޑަށް ބެހެއްޓެވި ބޭފުޅަކީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އިނގޭތޯ؟ އެމަނިކުފާނު މީހަކަށް ވޯޑެއް ދެއްވައިފިއްޔާ އެއަށް އޮނަ ކުރައްވާނެ ކަމުގެ ވަރަށް ފާޅުކަން ބޮޑު ހެއްކެއް އަޅުގަނޑުގެ ނަން ވިހިވަނަ ރައްޔިތުން މަޖިލީހުގެ ރައީސަކަށް އެމަނިކުފާނު ހުށަހެޅުއްވުން އެއީ. އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު ދަންނަވަން ބޭނުން. އެއީ، ދެންމެ ތި ވިދާޅުވިހެން ދައުލަތުގެ ތިން ބާރުގެ ތެރެއިން އެއް ބާރުގެ ވެރިކަމަށް އަޅުގަނޑުގެ ނަން އެ ހުށަހެޅުއްވީ. މީ މިހާތަނަށް އަޅުގަނޑު އެކީގަ މަސައްކަތް ކުރެއްވި ވެރިން ނުކުރައްވާފަ އެއްކަމެއް. އިނގޭތޯ؟ އެނގިވަޑައިގަންނަވާނެ 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް އަޅުގަނޑު އިންތިޚާބުވީ ދެވަނަ ދައުރަކަށް. އޭރުގަ އަޅުގަނޑުމެންގެ ވެރިކަން އޮތީ، ޕީޕީއެމްގެ ވެރިކަން އޮތީ. އެހެން ނަމަވެސް މި އޭރުގެ ރައީސް އަޅުގަނޑުގެ ނަން ހުށަހެޅުއްވި މަޖިލިސްގެ ނާއިބު ރައީސަކަށް. އަޅުގަނޑުމެންގެ ސާފު މެޖޯރިޓީ މަޖިލީހުގަ އޮތް. މަޖިލީހުގެ ރައީސަކަށް ހުށަހެޅުއްވި މަސީހު ހޮވިވަޑައިގަންނަވާފަ އަޅުގަނޑު ނުހޮވި، އެމްޑީޕީގެ ވަރަށް މަދު މެމްބަރުން ތިއްބަ އެމްޑީޕީގެ ފަރާތުން ކުރިމަތިލެއްވި މޫސާ މަނިކު މަޖިލީހުގެ ނާއިބު ރައީސަކަށް ހޮވިވަޑައިގަތީ. ހަމަ ގައިމުވެސް އެހެން އެ ވީ އަޅުމެން ތެރޭގަ ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ހުރީމަ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑަށް މި ތަޖުރިބާ ކުރެވުނީ ހުރިހާ ސިޔާސީ ލީޑަރުންނަކީ އެއްގޮތަށް ކަންތައް ކުރައްވާނެ ބޭފުޅެއް ނޫންކަން. އެހެން ނޫންނަމަ، އިއްޔެގަ މި ޕާލަމެންޓްރީ ގުރޫޕަކަށް ރައީސް އަޅުގަނޑުގެ ނަމެއް ހުށަހެޅުއްވީސް. އެހެން ދަންނަވަން ބޭނުންވަނީ ހަމަ ވަރަށް އުފާވިޔޭ މި ރައީސް އަޅުގަނޑު ނަން ހުށަހެޅުއްވީމަ. ކޮންމެހެން ބާރެއްގެ ވެރިކަމަށް ދެވޭތީކީ ނޫން އުފާވީކީ. އެކީގަ މަސައްކަތް ކޮށްފަ، އެމަނިކުފާނު ރައީސްކަމަށް ވަޑައިގެން މިވީމަ 6 މަސް ދުވަހުގެ ތެރޭގަ އަޅުގަނޑަށް ކުރެއްވި އިތުބާރު. އެއީ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ. އިނގޭތޯ؟ އެމަނިކުފާނު އަޅުގަނޑަށް ކުރެއްވި އިތުބާރު އަޅުގަނޑަށް ލޯ ކުރިމަތީގަ ފެނިގެން ދިޔައިމަ ހަމަ ވަރަށް އުފާވި. އަޅުގަނޑު ވަރަށް ގިނަ އިންޓަވިއުތަކު ދަންނަވާފަ ހުންނާނެ، މީ އަސްލު އަޅުގަނޑުގެ މި ސިޔާސީ މަސައްކަތުގަ އުއްމީދު ކުރި ހިސާބެއް ނޫން ދެވިދާނެ ކަމަކަށް. އަދި މީ އަޅުގަނޑު އެހާ ކުރާ ހިތްވާ ކަމެއްވެސް ނޫން އަސްލު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު ކަމަކީ. އިނގޭތޯ؟ އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑުގެ މި އޭރުގަ ބޭނުންވީ އަތޮޅު ތެރޭގަ މަސައްކަތް ކުރަން. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން، އަޅުގަނޑު އެންމެ އަދާކުރާ ހިތްވާ ވަޒީފާ، ހިތްވި ވަޒީފާއަކީ އަތޮޅުވެރިކަން. އެއީ ވަރަށް ގިނަ ދުވަސް ވަންދެން އަޅުގަނޑު އަތޮޅު އޮފީހުގަ މަސައްކަތް ކުރިން އެކި ފެންވަރުގަ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އަތޮޅުވެރިކަން ކުރަން ބޭނުންވި. އެހެންނަމަވެސް ލިބޭނެ ގޮތްވެސް މެދުވެރިވި، އެ ފުރުސަތުވެސް ލިބުނު. އެހެން ނަމަވެސް އެ ލިބެން ނެތީމަ ނުލިބި ދިޔައީ. އިނގޭތޯ؟ ދެން މަޖިލީހަށް މި ފުރަތަމަ މި ފެހި ގާނޫނު އަސާސީގެ ދަށުން ފުރަތަމަ އެކުލަވާލި މަޖިލީހަށް އަޅުގަނޑު ހޮވުނު، އަދި ދެވަނަ މަޖިލީހަށް ވެސް ހޮވުނު، ތިންވަނަ މަޖިލީހަށް ހޮވި ދިޔައީ. އެހެންވީމަ މީ ސިޔާސީ ހަޔާތް ބައްޓަން ކުރި ގޮތެއް ނޫން އެއްގޮތަކަށް ވެސް. އެހެންނަމަވެސް މިއަދު މިއޮތީ މިގޮތަށް ދިމާވެފަ. ދެން މި ހަމަ ﷲ ކުޅަދުންވަންތަކަން އެންމެ ބޮޑު ކަމަކީ ހަމަ އެމީހަކަށް އިރާދަކުރެއްވި ހިސާބަކަށް އެމީހަކަށް ދެވޭނެކަން މި އެނގެނީ. އަދި ކިތަންމެ ބަޔަކު ކިތަންމެ ވަރަކަށް އެކަންކަމާ ދެކޮޅު ހެދިޔަސް. އަޅުގަނޑަށް ފެނުނީ ހަމަ މި އިންތިޚާބު ވަޑައިގެން ތިއްބެވި ހުރިހާ މެމްބަރުން ވެސް އެދި އެދި ތިބި ކަމެއް އެމީހުން ކުރިމައްޗަށް އައިމަ ފެންނަ ކަހަލަ އުފާވެރިކަމެއް ހުރިހާ މެމްބަރުންގެ ވެސް މޫނުމަތިން. އަޅުގަނޑަށް ހަމަ އޭރުވެސް ޔަގީންކަން އޮވޭ، ރައީސް އަޅުގަނޑު ނަން ހުށަހަޅުއްވައިފިއްޔާ، މި މެމްބަރުންގެ ތެރެއިން އެއާ ދެކޮޅަށް އެއްވެސް ބޭފުޅަކު އެއްޗެއް ވިދާޅު ނުވާނެކަން. އެއީ ވޭތުވެދިޔަ ތާނގަ އަޅުގަނޑު މަސައްކަތްކޮށްފަ ހުންނާނީ ވަރަށް ގާތުން އެ ބޭފުޅުންނާ އެކީ. އިނގޭތޯ؟ އެހެންވީމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އިއްތިފާގު ވެވުނު އަޅުގަނޑާ ދޭތެރޭގަ. ދެން އެހެން އެ ވީ މި ދެންނެވިހެން މި ވޭތުވެގެން ދިޔަ 15 ވަރަކަށް އަހަރު ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު މަސައްކަތް ކުރިއިރު އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަރުންނާ އަޅުގަނޑާ އޮތް ގާތްކަމުގެ ސަބަބުން އަދި ވޭތުވެގެން ދިޔަ ފަސް އަހަރު މި އަޅުގަނޑުމެން މި ދަތި ހާލުގަ ތިބިއިރު، ޕީޕީއެމް ޕީއެންސީ ނަގާ ކޮޅަށް ޖަހާ އަލުން އެނބުރި ވެރިކަމަށް އައުމަށްޓަކާ އެކުރި މަސައްކަތުގަ އެންމެ އިސްމީހެއްގެ ގޮތުގަ ހުރެގެން އަޅުގަނޑަށް ކުރެވުނު މަސައްކަތް ރައްޔިތުން ބަލައިގަތީމަ، އެހެން ވެގެން އެ ދިޔައީ. އެހެންވީމަ، ހަމަ ހުރިހާ މެމްބަރުންގެ ފަރާތުން ވެސް ފެނުނީ ހިތްހަމަޖެހުން. އެންމެ ފުރަތަމަ ކަމަކަށް މި އަޅުގަނޑުމެންގެ ތެރެއަކު ނެތް ރައީސް ކަމުގަ އެއްވެސް ކަހަލަ ޚިޔާލު ތަފާތުވުމެއް. އަދި ނާއިބު ރައީސް ކަމުގަ ވެސް ނެތް. ރައީސް ހުށަހެޅުއްވި ނަންތަކަށް ހަމަ ހުރިހާ ބޭފުޅުންގެ ރުހުން އެބައޮތް. އެހެންވީމަ، އެމްޑީޕީގެ ފުރަތަމަ މަރުހަލާގަ ދިމާވި ހާލަތެއް ދިމާއެއް ނުވާނެ އަޅުގަނޑަށް އިރާދަކުރެއްވިއްޔާ. ދެން އޮތީ އަޅުގަނޑާ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒާ ދޭތެރޭގަ އެކަހަލަ ހާލަތެއް އަތުވެދާނެތޯ؟ އިރާދަކުރެއްވިއްޔާ ދުވަހަކުވެސް އެކަހަލަ ހާލަތެއް ނާންނާނެ. އޭގަ މި ނާންނާނެ މައިގަނޑު ސަބަބަކީ އެމްޑީޕީގެ ރައީސާ، އޭރުގެ ގައުމުގެ ރައީސާ، މަޖިލީހުގެ ރައީސާ، ދެބޭފުޅުންގެ ދޭތެރޭ މައްސަލަ ދިމާވި މައިގަނޑު ސަބަބެއްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްކަމުގަ އިންނެވީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާފަ ހުންނެވި ބޭފުޅެއް. އަދިވެސް އެ މަގާމަށް ޝައުގުވެރިކަން އޮތް ބޭފުޅެއް އެއީ. އެހެންވީމަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އެހެން އެ ދިމާވީ. އަޅުގަނޑަކީ މި ދިވެހިރާއްޖޭގެ ރައީސްކަން ކުރަން އެއްވެސް އިރެއްގަ ޝައުގުވެރިކަން ހުރި މީހެއް ނޫން. އަދި އިރާދަކުރެއްވިއްޔާ އެ ޝައުގުވެރިކަމެއް ނުވެސް އުފެދޭނެ. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑަށް ގަބޫލެއް ނުކުރަން އަޅުގަނޑާ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒާ ދޭތެރޭގަ އެކަހަލަ މައްސަލައެއް ދިމާވާނެ ކަމަކަށް. ދިވެހި ރައްޔިތުންނަށް ވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އަޅުގަނޑުގެ ފަރާތުން ފެނިގެން ދާނީ އިރާދަކުރެއްވިއްޔާ ތެދުވެރިކަމާ އިޚްލާޞްތެރިކަން. އަޅުގަނޑުގެ އަމާޒަކަށް ވާނީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ރައްޔިތުންނަށް ވެވަޑައިގެންފައި ހުރި ވައުދުތައް ފުއްދުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން އެމަނިކުފާނަށް ދޭންޖެހޭ އެހީތެރިކަމާ އެއްބާރުލުން ހޯދާދިނުން. އެކަން އިރާދަކުރެއްވިއްޔާ ހަމަ އެމަނިކުފާނު ހިތްޕުޅު ހަމަޖެހިވަޑައިގަންނަވާ ވަރަށް އަޅުގަނޑުމެން ކޮށްދޭނަން. އަޅުގަނޑު ހަމަ މިއަދު ހަމަ މި ވަރަށް ކެރިގެން ދަންނަވަން ކެރޭ، 20 ވަނަ ރައްޔިތުންގެ މަޖިލިސް ފެނިގެންދާނީ ތިބޭފުޅުންނަށް މީގެ ކުރިން އެ ފެނުނު މަޖިލިސްތަކާ ތަފާތުކޮށް. އިނގޭތޯ؟ މިހާރު ރައްޔިތުންގެ ގެއްލިފައި އޮތް އިތުބާރު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުން ހޯދާނަން. ރައްޔިތުން ގަބޫލުކުރާ، ބަލައިގަންނަ، ރައްޔިތުން ގަދަރުކުރާ، އިޙްތިރާމްކުރާ މަޖިލީހަކަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން 20 ވަނަ ރައްޔިތުންގެ މަޖިލިސް ހަދާނަން. އެތާ ތެރޭގަ ބޭނުންހާ ގޮތަކަށް ބޭނުންހާ ކަމެއްކޮށް އެ ފުރުސަތެއް އިރާދަކުރެއްވިއްޔާ ނުދޭނަން. އަޅުގަނޑުމެން ދެން އަޅުގަނޑަށް އެ ޔަގީންކަން އޮތްގޮތަކީ، އަޅުގަނޑުމެންނަށް ޔަގީންކަން އެބަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ފަރާތުން އެކަހަލަ އެއްވެސް ކަމެއް ރައްޔިތުންގެ މަޖިލީހާ ދިމާ ނުދާނެކަން. އެމަނިކުފާނު ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުއްވާނީ ގައުމާ ރައްޔިތުންނަށް ފައިދާހުރި ކަންކަން ކުރަން. ބޭނުންވާ ގާނޫނުތައް އިސްލާހު ކުރަން، ބޭނުންވާ ގާނޫނުތައް އަލުން ހަދަން، ގަވާއިދުތައް ހަދަން. އެއީ އަޅުގަނޑުމެންގެ ޔަގީންކަމަކީ، ވޭތުވެގެން މިދިޔަ 6 މަސް ދުވަހު ތެރޭގަ ފެނިވަޑައިގަންނަވާނެ ތަފާތު ތިބޭފުޅުންނަށް މީގެ ކުރިން ރައީސްކަން ކުރެއްވި ބޭފުޅުންނާ، މިއަދުގެ ރައީސް ޑޮކްޓަރ މުއިއްޒާ ދޭތެރޭގަ ހުރި ތަފާތުތައް. އެމަނިކުފާނު އަބަދުވެސް މަސައްކަތް ކުރައްވަނީ، ރިޔާސީ އިންތިޚާބުގަ އެމަނިކުފާނު ވެވަޑައިގެންނެވި ވައުދުތައް ރަނުން ރަނަށް ފުއްދަވަން. އިސްކަން ދެއްވަނީ ގައުމާ ރައްޔިތުންނަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ޔަގީންކަން އޮތީ ވޭތުވެގެން ދިޔަ މަޖިލިސް ގޮތަށް މި މަޖިލިސް ނުވާނެކަން. ރައްޔިތުން އަބަދުވެސް ބޭނުންވާނީ ތަރައްގީއާ ކުރިއެރުން، ހަމަޖެހުން، ސުލްހަވެރިކަން، އުފާވެރިކަން. ދެއްތޯ؟ އެއީ ރައްޔިތުން ބޭނުންވާނެ ކަމަކީ. ރައްޔިތުންނަކަށް މުހިންމެއް ނުވާނެ ވެރިކަން ކުރަނީ ކާކުތޯއޭ. ރައްޔިތުން އިންތިޚާބު ކުރާ ވެރިއެއްގެ ފަރާތުން ރައްޔިތުން އެދޭނީ އެމީހުންނަށް ބޭނުންހުރި ކަންތައްތައް ފުއްދާދޭށޭ. އެ ކަންތައްތައް ފުއްދާ ދިނުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މިއޮތީ ރައްޔިތުން މަޖިލީހުގެ ދުވަހަކުވެސް މިހާތަނަށް ވެރިޔަކަށް ނުދޭވަރުގެ ބޮޑު އަޣްލަބިއްޔަތެއް ދެއްވާފަ. އެހެންވީމަ، އަޅުގަނޑުމެން މިއަދުވެސް ހަމަ ޔަގީންކަން އަރުވަން އިރާދަކުރެއްވިއްޔާ 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުން ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ ސްޕީޑުގަ ރާއްޖޭގެ ކަންތައްތައް ކުރިއަށް ގެންދިޔުމަށް ބޭނުންވާ ހުރިހާ އެހީތެރިކަމަކާ އެއްބާރުލުމެއް ލިބޭނެ. އެއީ އެއްގޮތަކަށް ވެސް ރަބަރ ސްޓޭމްޕް ޖެހުމެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ޒިންމާއަކީ ރައީސުލްޖުމްހޫރިއްޔާ ގައުމު ހިންގަން ބޭނުންވާ މަޝްރޫއުތައް ބާރު ސްޕީޑުގަ ގެންދެވޭނެ ގޮތަށް މަގުފަހިކޮށްދިނުން. އެކަން އަޅުގަނޑުމެން ކުރާނަން. އަޅުގަނޑު ގަބޫލުކުރަނީ އެހާ ބޮޑު ގޮންޖެހުމަކަށް އަޅުގަނޑުމެންނަކަށް މިކަމެއް ނުވާނެ. އިނގޭތޯ؟ ނުވާނެ ކަމަށް ގަބޫލުކުރާ މައިގަނޑު ސަބަބަކީ 93 މެމްބަރުންގެ ތެރެއިން ގާތްގަނޑަކަށް އަޅުގަނޑުމެންގެ ޕާޓީގެ މިހާރު އެބަތިބި 74 ޕާޓީއަށް ނިސްބަތްވާ. އޭގެ އިތުރުން އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކުރައްވާ އެބައުޅޭ ހަތަރު މެމްބަރުން ވަރު. އެހެން ގާތްގަނޑަކަށް 78، 80 ކައިރިކުރާ އަދަދަކަށް އަޅުގަނޑުމެންގެ މެމްބަރުން އެބަ ތިބި. އެހެންވީމަ، މި ހުރިހާ މެމްބަރުންނަކީ އެއް ފިކުރެއް ގަބޫލުކުރާ ބައެއް. ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވެރިކަން ދަމަހައްޓަން ބޭނުންވާ ބައެއް. ރައީސް މުއިއްޒު ގައުމަށް ގެންނަން ބޭނުންވާ ތަރައްގީ އެމަނިކުފާނު ބޭނުންވާ ސްޕީޑުގަ ގެނެސްދިނުމަށް ބޭނުންވާ ބައެއް. އެހެންވީމަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އަޅުގަނޑަށް މާބޮޑު ގޮންޖެހުމެއް ކުރިމަތި ވާނެ ކަމަކަށެއް. ގޮންޖެހުން ގިނަ ފަހަރަށް ކުރިމަތި ވަނީ އިސްކޮށް ތިއްބަވާ ބޭފުޅުން ކަންކަން ކުރައްވާ ގޮތުން. އެހެން އަޅުގަނޑަށް އެންމެ ބޮޑު ޔަގީންކަމެއް މިއޮތީ ރައީސާ ދޭތެރޭގަ. ރައީސަކީ ވަގުތުން ވަގުތަށް މެމްބަރުންނާ މުއާމަލާތް ކުރައްވާ ބޭފުޅެއް. މި މަޖިލީހުގެ މެމްބަރުންނަށްޓަކާ ވަކިން ޚާއްޞަ މި ގުޅުމެއް ބާއްވާގެން ދޭތެރެ ތެރެއިން ބައްދަލު ކުރައްވާ، ޑައިރެކްޓް އެބޭފުޅުންނާ ގުޅުއްވާ، އެބޭފުޅުންނަށް މަޝްވަރާ ދެއްވާ، ލަފާ ދެއްވާ، އަދި އެބޭފުޅުން ބޭނުންވާ ކަންތައްތަކުގަ އެބޭފުޅުން ބޭނުންވާ މި އެހީތެރިކަމާ އެއްބާރުލުން ވެސް ސަރުކާރުގެ ތެރެއިން ފޯރުކޮށްދެއްވަމުން ގެންދަވަނީ. އެހެންވީމަ، އެއްވެސް ގޮންޖެހުމެއް ދިމާވާނެ ކަމަކަށް ގަބޫލެއް ނުކުރަން. ދެން ކޮންމެސް ކަހަލަ، ކޮންމެސް ވަރެއްގެ ކަންތައްތަކެއް އިދިކޮޅު 12 ވަރަކަށް މެމްބަރުން ތިބޭއިރު ނޯންނާނެކޭ ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރޭގަ މަސްލަހަތު ގެއްލި މި ބައިބައިވެ ރައީސްގެ މަސައްކަތަށް، ގައުމު ހިންގުމަށް ހުރަސްއެޅޭ ފަދަ އެއްވެސް ކަމެއް އިރާދަކުރެއްވިޔާ ދިމައެއް ނުވާނެ. ތަކުރާރު ނުވާނެ އިރާދަކުރެއްވިޔާ. އެހެން ގެއްލިގެން އެ ދިޔައީ އަޅުގަނޑު މި ދެންނެވީ އިސްކޮށް ތިއްބަވާ ބޭފުޅުން މި އަމިއްލަ މަސްލަހަތު އިސްކުރާތީ. އިނގޭތޯ؟ މުޅި ގައުމުގެ ފައިދާއަށްވުރެ އަމިއްލަ މަންފާ އިސްކޮށްފަ، މުޖުތަމަޢުގެ މަސްލަހަތަށްވުރެ ތިމާގެ އަމިއްލަ މަސްލަހަތު ކުރިއަށް ނެރޭތީ އެގޮތަށް އެ ދިމާވަނީ. އެހެން އެކަން ނުވާނެކަން ޔަގީންކަން އޮތީ ރައީސް މުއިއްޒު އިސްކުރައްވާނެ ގައުމީ މަސްލަހަތު، ގައުމުގެ ލާބަޔާ މަންފާ. އެހެން އަޅުގަނޑަށް 100% ޔަގީންކަން އެބަ އިރާދަކުރެއްވިއްޔާ އެހެން ދިމާނުވާނެ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރައްޔިތުންގެ މަޖިލީހަށް މި ގައުމު ބައްޓަން ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރާނަން. ދެން ކަނޑައެޅިގެން މިވެނި ކަމެއް މިހެން ކުރާނަމޭ އަޅުގަނޑު މިއަދު ދަންނަވާކަށް ނެތިން. އެއީ އަޅުގަނޑުމެން އަދި މި ތިބީ ހުވާނުކޮށް. އެހެން ހުވާކޮށްގެން ހަމަ ރަސްމީ މަސައްކަތް ފެށުނީމަ އަޅުގަނޑުމެންނާ ރައީސާއެކީގަ މަޝްވަރާކޮށްފަ، ގާނޫނުތަކަށް އިސްލާހު ގެންނަން ޖެހޭ ގާނޫނުތަކަށް އިސްލާހު ގެނައުމާ، އަލަށް ވުޖޫދަށް ގެންނަން ޖެހޭ ގާނޫނުތައް ގެނައުމާ، މިކަންކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އަޅުގަނޑުމެން ދަންނަވަނީ 20 ވަނަ ރައްޔިތުން މަޖިލިސް ވެގެން ދާނީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް މަސައްކަތްކުރާ މަޖިލީހަކަށް. ރައްޔިތުން ބޭނުން ވަނީ، މިސާލަކަށް ރައްޔިތުން ބޭނުން ވަނީ މަޖިލީހުގެ މެމްބަރުންގެ އަދަދު އެއްވަރެއްގަ ހިފެހެއްޓި އޮންނަން ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ތެރޭ މަޝްވަރާ ކޮށްފަ އެވެސް ނުކުރެވޭނެ ކަމެއް ނޫން. މި ގައުމުގެ މި އިޤްތިޞާދީ ފުދުންތެރިކަން ހުރި މިންވަރަށް ބަލާއިރު، ގަބޫލުކުރަން ޖެހޭ ކަމެއް އެއީ. އެހެންވީމަ، އެހެންނަމަވެސް އޭގެ މާނަޔަކީ މިހާރު އަޅުގަނޑުމެން ނިންމާފި ކަމެކޭ ނޫން. އަޅުގަނޑު މި ދަންނަވަނީ ރައްޔިތުން ބޭނުންވާ ގޮތަށޭ މަޖިލިސް ހިނގާނީ، ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކަށް އިސްކަން ދީގެންނޭ. އެއީ ރައީސް މުއިއްޒުގެ މި އަމާޒަކީ ރައްޔިތުންނާ ގާތުން ރައްޔިތުން ބޭނުންވާ ގޮތަށް މަސައްކަތް ކުރެއްވުން. އެ އަމާޒަށް ވާސިލުވުމުގަ ރައްޔިތުން މަޖިލިސް އޮންނާނީ އެމަނިކުފާނާއެކީ. ދެން ނިންމާލަމުން ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ މި އަޅުގަނޑުމެން 20 ވަނަ ރައްޔިތުން މަޖިލީހުގެ ޕީއެންސީ ތަމްސީލު ކުރާ މެމްބަރުންގެ ފަރާތުން ރައްޔިތުންނަށް ދޭން އޮތް ޔަގީންކަމަކީ، މި ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރައްޔިތުންގެ މަޖިލިސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ބައްޓަން ކޮށްދޭނަމޭ. ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށްޓަކާ 24 ގަޑިއިރު މަސައްކަތް ކުރަން ޖެހުނަސް އެކަން ކުރާ ގޮތަށޭ އަޅުގަނޑުމެން މި ތިބީ. ދެން ހަމަ އެންމެ ފަހު ބަހަކަށް ވެސް ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އަޅުގަނޑަށް ކުރެއްވި އިތުބާރަށްޓަކާ އެމަނިކުފާނަށް ހަމަ ފަށްފަށުން އަޅުގަނޑާ އަޅުގަނޑުގެ އާއިލާ އަދި އަޅުގަނޑުގެ ދާއިރާގެ މެމްބަރުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން ބޭނުން. އަދި ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން ބޭނުން. އެއީ އަޅުގަނޑު މި މަގާމަށް ނަން ހުށަހަޅަން މި ޖެހުނީ މަޖިލީހަށް ހޮވުނީމަ. އެހެންވީމަ މަޖިލީހަށް ހޮއްވަވާދެއްވީ އެ ލޮބުވެތި މެމްބަރު ރައްޔިތުން. އެހެންވީމަ އެބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން ބޭނުން.